మీకు ఆంధ్రప్రదేశ్ అంటే కేవలం టాలీవుడ్ కోసం ప్రసిద్ధి చెందిందని, అయితే ఇది దేశంలో భాష ఆధారంగా ఏర్పడిన మొదటి రాష్ట్రం. నేడు దీని వద్ద 26 జిల్లాలు మరియు దేశంలో 3వ అతిపెద్ద కోస్టల్ ఏరియా ఉంది మరియు ఇది ఒడిశా, ఛత్తీస్గఢ్, కర్ణాటక, తమిళనాడు, తెలంగాణ మరియు బే ఆఫ్ బెంగాల్ సముద్ర సరిహద్దును పంచుకుంటుంది. భారతదేశం లో అత్యధిక టమోటా, పామాల్ మరియు ఎర్రచందనం ఇక్కడి నుండే వస్తుంది. గుంటూరు చిల్లీస్ భూమి మరియు తూర్పు గోదావరి జిల్లాను ఆంధ్ర రైస్ బౌల్ అని పిలుస్తారు. ధర్మవరం ప్రీమియం పట్టు కారణంగా దీనిని ఆంధ్ర పట్టు నగరం అని కూడా పిలుస్తారు. దీని నంద్యాలలో బెల్లం గుహలు ఉన్నాయి. ఇవి భారతదేశంలో 2వ అతిపెద్ద గుహ వ్యవస్థ. ఇక్కడే తిరుపతి బాలాజీ మరియు మల్లికార్జున జ్యోతి వంటి ప్రసిద్ధ పుణ్యక్షేత్రాలు కూడా ఉన్నాయి. ఆంధ్రప్రదేశ్ యొక్క గోలగండ మైల్స్ భారతదేశానికి కోహినూర్ ఇచ్చింది. భారతదేశం యొక్క ప్రసిద్ధ శాస్త్రీయ నృత్యం కూచిపూడి మరియు అమరావతి యొక్క సుబా కూడా దీని కృతజ్ఞతలు. కాబట్టి మీ ఆంధ్రప్రదేశ్ ఇంకా ఏం కోసం ప్రసిద్ధి చెందింది కామెంట్ చేసి చెప్పండి. ధన్యవాదాలు.